আজকে আমরা বরাক কণ্ঠ পরিবারর পক্ষ থাকিয়া আইছি নগরী গাঁও, না? নগরিয়া। তো ইনো আপনারা দেখছইন ভিডিও, আমরার সম্পর্কে আমরার মানে ভাই লাগে, কিন্তু বয়সে আজ আমার ছোট অইবো। আপনারা দেখরা কি কঠিন অবস্থাত আছে। তো আমরা খবর পাইছি, আমরা বরাক কণ্ঠ পরিবারর পক্ষ থাকি আমরা দেখরা আমরা কিছু সদস্য অকল উপস্থিত অইছি। সত্যি কথা কইতে সময় মারাত্মক কষ্ট লাগে দেখিয়া। ইটা প্রচুর টেকা মনে হয় লাগি যায়, অপারেশন টপারেশন ইত্যাদি করতে অইলে না? মাথা করতে সময় এটা তারা কইছে যে মাথা অপারেশন করতে লাগে। কইছে তারা ব্রেন এটা তোমার বাইরে লইয়া গেলে তারা এমন করবো। চেন্নাই বেন্নাই লইয়া গেলে। যদি আপনার মানে সহযোগিতা করা যায় টেকা পয়সা দিয়া, তে মানুষটা হয়তো বাঁচি দিত পারে। একটা মেয়েও আছে, বউ আছে, আর ওরকম কঠিন অবস্থায় প্রায় 1 মাস থাকি মনে হয় ওরকম পড়ায় না রে? 1 মাস 1.5 মাস অই গেছে ওরকম অবস্থা। তো আমরা খবর পাইয়া আমরা বরাক কণ্ঠ পক্ষ থাকি আমরা আইছি, আমরা উপস্থিত মানে তান ভাইর কাছে টেকা 2000 দিয়া যাইয়ার, আর পরবর্তীতে আমরা আরো সহযোগিতা করার চেষ্টা করমু। আর আপনারা কেউ যদি মনে করেন ইচ্ছা হয় যে আমরার ই ভাইর লাগিয়া কিছু সাহায্য সহযোগিতা করতা, দেশ বিদেশ থাকি কুনু ভাইর যদি ইচ্ছা হয়, অবস্থা তো দেখছইন, ছোট মেয়ে একটা আছে, বউ আছে, যদি আপনারার ইচ্ছা হয় তাইলে আমরার নিচে দেওয়া কন্ট্যাক্ট নম্বরে যোগাযোগ করিয়া আপনারা পয়সা কড়ি দি সহযোগিতা করতা পারবা। আমরার কাছে আপনারা যদি কুনু টেকা পয়সা পাঠাইয়া দেইন, আমরা আনিয়া তান তান পরিবার আছে তুলিয়া দিমু। কিতা কও ভাই? জি, মাত ঠিক আছে। ই মানুষরে মানে সাহায্য করা মানে আমরার লাগি খুব দরকারি, কারণ কে কুন সময় কার কিতা বিপদ উপরে পড়বো কিছু কওয়া যায় না। আমরার যার যার সামর্থ্য আছে তাইন তাইন আমরা চেষ্টা করতাম যে মানুষর বিপদর সময় দাঁড়া থাকতাম, মানুষর বিপদর সময় মুখর মাত দিয়া আমরা মেহনতর পয়সা দিয়া সাহায্য করতাম, ওটাও আপনাইন্তর গেছে আমরা আশা করি। আর আপনারা সহযোগিতা করেন যদি, তে ইনশাআল্লাহ আমরা যতটুকু পারি চেষ্টা চালাইয়া যাইমু। আর কিতা কও? দোয়া করবা ই রুগীর লাগিয়া সবে, আমরা সবে দোয়া করমু। আর আপনাইন্তরে কই আর আমরা আইমু আরো। যোগাযোগ রাখমু, আমরা কন্ট্যাক্ট নম্বর রাখবো আমরা। জি, জি, জি। আমরা জানাইবা, বুঝছইন নি? কিতা অইলো না অইলো, হ্যাঁ? আর যদি কুনু সাহায্য আমরার কাছে আয়, আমরা আপনাইন্তর কাছে পাঠাই দিমু, বুঝছো তো? ঠিক আছে? আমরা এখন আইছি মোল্লাগঞ্জ বাটইয়া বাজারো। সৈয়দপুরর আমরার এক দাদা, তান ক্যান্সার রোগ। থুড়া ক্যামেরা ঘুরে এখানে একবার দেখাইলো। আপনারাও দেখাউক্কা। তাইন অইলা ক্যান্সার রুগী, বুঝছইন না নি? তো আমরার গেছে তো আপনাইন্তর দেওয়া কিছু হাদিয়া রই গেছে। আমরা ফ্লাডর সময়, বন্যার সময় মানষরে বাটিছিলাম। তো অউ পয়সা থাকিয়া কিছু পয়সা, 3000 টেকা আমরা তানে দিয়া যাইয়ার আপাতত। আর যদি আপনারা কেউরর মানে তানরে সাহায্য সহযোগিতা করার ইচ্ছা হয়, বাক্কা টেকা মনে হয় অপারেশন লাগি যাইবো না? অপারেশন বলতে ও বাক্কা টেকা লাগি যাইবো। আনুমানিক? আনুমানিক তার মধ্যে ফ্রি উড়িয়া ওইটা দিয়া মোটামুটি 50-60 হাজার টাকার মতো মনে হয়। মানে আবো 50-60 হাজার টেকার মতো তান লাগি দিবো অপারেশনো। তো একদম বেশ গরিব মানুষ আরি, কুনু অস্তিত্ব নাই অপারেশন করার। এলাকার প্রতিবেশী মানষে যেইন যত পারতা, 150, যেলা পারতা, সাহায্য সহযোগিতা করতা। আপনারা অউ নামে যদি কেউ কিছু সাহায্য সহযোগিতা করইন, তে নিচে দেওয়া স্ক্রিনো নম্বরো আমরার যোগাযোগ করতা পারবা। আর আমি আমরার বরাক কণ্ঠর অভিনেতা দিলওয়ার ভাইরে কইয়ার অউ টেকাটা তান আতো তুলি দেওয়া। আমরার ভিউয়ার্স অকলর লাগি দোয়া করবা। আর ভিউয়ার্স অকলরে আমরা জানাইয়ার তানর লগে বেশ বেশ করি দোয়া করবা। আর আগে যানরে দেখাইছি তানর লগেও দোয়া করবা। আর আমরার লাগি দোয়া করবা। তাইলে আমরা অলা সুস্থ থাকিয়া আমরা সব মানষর হেল্প করতাম পারি। আর আপনাইন্তর সাপোর্টে আমরা অলা আগুয়ে যাইতাম পারি।